그거는 그 전처럼 내가 떨어지고 있잖아요. 계속. 그냥 40까지 떨어지면 이제 그때부터 중국이에요. 제로가 되면 안 되고 40까지 예배의 두 명을 더 10만 번째 구멍은 의자 승리원에 드립니다. 설전 완벽에서 마지막 방송 즐거운 설날 밤을 위해 지금 선택하세요. 누가 만들었는 거야? 네, 건강한 시간에 생존에 오신 여러분들을 환영합니다. 이게 궁금하니까 밤마다 우리 남편에게 코골는 소리가 들려오셨다면 조심하시는데 불편하지 않았을까라는 생각을 하게 되는데요. 오늘 좀 해결해보는 시간, 고민을 좀 도움받아보는 시간으로 함께하도록 하겠습니다. 저는 진행의 슈퍼너스 장현준이고요. 이런 싸가지 모르시는 분 아니시죠? 윤문신 선생님 이 자리에 함께하셨습니다. 어서 오세요. 네, 싸가지고 윤무식입니다. 네, 오늘 코골에 관해서 좋은 말씀 많이 해주세요. 네. 네, 그리고 네. 시간까지입니다. 어서 네, 오세요. 반갑습니다. 즐거운 명절 가족들 모두 모이셨을 때요. 조용하고 편한 잠자리 그동안 매년 고생하셨다면 오늘이 바로 기회가 될 겁니다. 노이즈가 편안하고 즐거운 잠자리 약속드리겠습니다. 네, 그리고 코고는 남편 때문에 매일 밤 잠 못 죽는다는 우리 대한민국의 어머님들 이 자리에 함께하셨습니다. 어서오세요. 반갑습니다. 네, 오늘 저희가 좀 고민 해결해보는 시간 같이 한번 그걸 모델 해보도록 쓴다고 하겠습니다. 이제 했었어요. 어머님들도 아니면 그렇고 고민이 많이 계실 거예요. 코고는 거 모델 소리 쓴다고 때문에 하셨어요? 잠을 못 자겠다는 모델요? 여러분들 굉장히 많이 계실 텐데 그래서 지난 첫 번째 런칭 방송 때도 대단한 인기를 보여줬습니다. 이번이 런칭 두 번째 방송이에요. 겨우 준비해서 가지고 나왔습니다. 그런데 참 안타깝게도 설전에 받아보실 수 있는 배송 가능한 마지막 생방송이에요. 저희가 오늘 이 생방송 꼭 함께 하시면서 설전에 꼭 받아보셨으면 좋겠고요. 여기에 더불어서 한 병에 2개월 분인데 NS가가 27,000원인 노이리스와 함께 더불어서 지금 보시는 것처럼 NS가 한 개에 54,000원의 비즈베개까지도 모든 구성을 같이 가져가실 수 있는 자동주문전화 1번 78,900원의 이 모든 구성을 가져가실 수가 있겠고요. 여기에 더불어서 자동주문전화 2번 선택하시면 본품으로만 총 12개월 분량을 가져가실 수 있는 구성으로 안내를 해드립니다. 가격은 똑같으니까 여러분들께서 비즈베개와 함께 잠자리까지도 충분하게 잠을 자고 싶다라고 생각하시는 분들은